สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันที่ 3 แล้วค่ะพี่น้อง ลาวพัฒนาออก 2 ทุ่มครึ่งเนาะ มาพบมาพ้อกันคือเก่า เห็นอยู่นี่จะเป็นประวัติของเซียนจิระ แล้วก็เลขล็อกกิ๊กค่ะ วันที่ 1 ที่ผ่านมา สองเซียนดังเพิ่นเข้าไป ล็อกกิ๊กก็เข้าเนาะค่ะ 5 เน้นเจาะตัวเดียว 5 บน 50 บน ออก 051 0550 เซียนจิระค่ะ 105 เน้น 0 เด่นตัวเดียววิ่ง 05 ตัวเน้นตัวเจาะ ประวัติของเพิ่นค่ะ ประวัติวันที่ 1 ที่ผ่านมา เอามาให้พี่น้องเบิ่งเนาะ ให้ชัดเจน เอาไปเบิ่งของไผก่อนพี่น้องบัดนี้ จะไปเบิ่งของเซียนจิระก่อนเนาะค่ะ ล็อกกิ๊กจั่งตามมา มาดูมาชมมาฟังไปนำกันค่ะ รับชมรับฟังไปนำกัน เซียนจิระ ในวันที่ 3 เนาะ เดี๋ยวเจ๊ตาให้เบิ่งประวัติเพิ่นจักหน่อยค่ะ ให้เบิ่งประวัติเพิ่น สองสามงวดค่ะ สามงวดเนาะ เบิ่ง 28 26 ค่ะ สามงวด เข้าสามงวดติดเนาะค่ะ 28 เข้าไปวิ่งรูดค่ะ สามงวดหลุดหนึ่งงวด เข้าสองตัวสองงวดค่ะ สองตัวเข้าสองงวด สามงวดประวัติเจ๊ตาให้เบิ่งเนาะค่ะ ให้ชัดเจน ให้ความมั่นใจเอฟซีที่เข้ามารับชมรับฟังเนาะค่ะ จะเป็นประวัติของเพิ่น เบิ่งงวดสองงวดสามงวดเนาะค่ะ เป็นบางคลิปเนาะ บางคลิปก็สองงวด เซียนจิระค่ะ เฮามาตามกันใหม่ไปต่อ กราบขอบบุญขอบคุณเซียนจิระที่ให้แนวทางมาวางทางช่องค่ะ มาไปต่อ มื้อวันที่ 3 เป็นมื้อนี้ค่ะ ลุ้นกันใหม่เนาะ เซียนจิระ ลาวพัฒนาค่ะ มื้อนี้วิ่งรูดเพิ่นให้มา เด่น 2 เด่น 2 ค่ะ เซียนจิระ สองตัวสี่หางค่ะ 21 24 25 28 เบิ้ล 22 สามตัวสองหาง 121 124 ค่ะ วิ่งรูดเด่นตัวเดียวคือเก่าค่ะ วงกลมให้ สายวิ่งสายรูดค่ะ เอฟซีของเซียนจิระ เตรียมแคปหน้าจอไว้เนาะค่ะ เน้นสองหาง 21 24 ค่ะ สองหาง สามตัวสองหางค่ะ 121 124 เพิ่นเน้นให้ สามตัวกับสองหาง แคปหน้าจอค่ะ แคปหน้าจอแล้วได้ไปต่อเนาะ กับเซียนจิระ แคปหน้าจอค่ะ มาไปต่อ เลขล็อกกิ๊กค่ะ เลขล็อกกิ๊ก 105 41 เข้าไปล่าง ไอ้บนเนาะค่ะ บน 0550 ตัวกลับ สายวิ่งสายรูด ดีใจนำค่ะ มีไผได้ดีใจนำ หลุดไปสามงวด เข้าไปงวดหนึ่งค่ะ ประวัติของเลขล็อกกิ๊ก สาวน้อยหน้ามน คนน่ารัก คนขยันนำครับพี่น้อง เลขล็อกกิ๊ก เตรียมแคปหน้าจอ เอฟซี ถ้าได้ถ้าหมานก็ดีใจนำเนาะค่ะ ดีใจนำถ้าได้ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง ดีใจนำคันโชคคันหมานเนาะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เลขล็อกกิ๊ก สาวน้อยหน้ามน คนขยัน เฮามาตามต่อไปใหม่มื้อนี้นำเพิ่น วันที่ 3 เป็นวันพุธ 2 ทุ่มครึ่งค่ะ ลุ้นกันใหม่เนาะ กับเลขล็อกกิ๊ก วิ่งรูดค่ะ เพิ่นให้มา 4 สองตัวสี่หางค่ะ สองตัวสี่หาง 43 40 41 46 เบิ้ลค่ะ 44 สามตัวสองหาง 343 340 วิ่งรูดเด่นท่อกันค่ะ เด่นท่อกัน สองตัวค่ะ สองตัวเน้น 43 กับ 40 ค่ะ สามตัวเน้นสองหาง 343 340 เลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยัน แคปหน้าจอค่ะ เราไปต่อกับเลขล็อกกิ๊ก กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วคลิปนี้กะมีสี่เซียนค่ะ มีสี่เซียนดัง เซียนจิระ ล็อกกิ๊ก เซียนหนุ่ม เซียนซุมค่ะ มีสี่เซียนดังเนาะค่ะ สี่เซียนดัง ชอบของผู้ใดจัดของผู้นั้นค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่าน พิจารณาเอา เอฟซีเซียนจิระก็หลาย เอฟซีล็อกกิ๊ก เอฟซีเซียนหนุ่ม เซียนซุมเนาะค่ะพี่น้อง จะตามของผู้ใด เอาแคปหน้าจอไว้ แคปไว้แล้วก็พิจารณาเอา ชอบก็จัดเนาะค่ะ เบิ่งใส่กันหลายๆ เซียน เซียนไผเซียนมันบ่ อยู่ในใจเนาะพี่น้องเนาะ เซียนซุมค่ะนี่ เซียนซุม 105 สามตัวบน 41 ค่ะ เพิ่นหลุดไปวันที่ 1 เนาะ เซียนซุมก็บ่เป็นหยังค่ะ แนวทางมีเข้ามีหลุด เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม สามงวดค่ะ หลุดไปก็ชัดเจนเนาะ หลุดคือหลุดค่ะพี่น้อง เข้าคือเข้า มาคือมาเนาะ แนวทางให้ชัดเจนไปเลย บ่เป็นหยัง มีเข้ามีหลุดเป็นของธรรมดา เรื่องธรรมดาสำหรับแนวทางเนาะค่ะ อิหยังก็เกิดขึ้นได้หมด มีเข้ามีหลุด เซียนซุมค่ะ ลาวพัฒนาวิ่งรูด เพิ่นให้มา 2 กับ 3 ค่ะ สองตัวสี่หาง 25 26 53 63 เบิ้ลค่ะ 22 33 สามตัวค่ะ 423 425 463 วิ่งรูดเพิ่นเด่นท่อกันค่ะ เซียนซุม 2 กับ 3 วงกลมให้ทั้งสองตัว สายวิ่งสายรูดค่ะ สายวิ่งสายรูด ชอบก็จัดเนาะ 25 กับ 63 ค่ะ เน้นสองหาง สามตัวเน้นสองหางค่ะ 425 463 แคปหน้าจอค่ะ แล้วไปต่อเนาะ แล้วไปต่อ แคปหน้าจอไว้ กราบขอบบุญขอบคุณเซียนซุมค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ขอบพระคุณหลายๆ มาไปต่อค่ะ เซียนหนุ่มค่ะ เซียนหนุ่ม เซียนหนุ่มเพิ่นก็เข้าไปวิ่งรูดจับมือกันมาค่ะ วันที่ 1 ของเซียนหนุ่ม ของเซียนหนุ่มรูปหล่อ 105 ค่ะ สามตัว สามตัวบน 41 เซียนหนุ่มเข้าไปวิ่งรูดทั้งสองตัวนี่พี่น้อง จับมือกันมา 0 กับ 1 1 กับทั้งบนทั้งล่างเนาะค่ะ สายวิ่งสายรูดไผได้ก็ดีใจนำ เบิ่งประวัติเซียนหนุ่มค่ะพี่น้อง มาเบิ่งนำกัน นั่นเพิ่นเข้าไป จับมือกันมาแต่สองตัวมาหนึ่งตัวเนาะ เซียนหนุ่ม วันที่ 26 ค่ะ เข้าไป 45 ก็จับมือกันมาคือเขา เข้าไปตัวเบิ้ล สามงวดเข้างวดหนึ่งค่ะ สองตัว เซียนหนุ่ม ให้ความมั่นใจกับพี่น้องเนาะค่ะ ให้ความมั่นใจ ประวัติสามงวดค่ะ เพิ่นก็เข้าไปวิ่งรูด วิ่งรูดนี่บ่หลุดค่ะ วิ่งรูดทั้งมาทั้งสองตัวสองงวด สองตัวมางวดหนึ่งค่ะ สามงวดเข้างวดหนึ่งแล้วพี่น้อง ว่าจังใดพิจารณาเอา ชอบก็จัด ขัดก็ผ่านค่ะ แคปหน้าจอไว้ ลุ้นกันใหม่เนาะ สำหรับของเซียนหนุ่มเนาะค่ะ มาไปต่อ วิ่งรูดเพิ่นให้ 4 กับ 5 ค่ะ สองตัว 45 46 56 58 เบิ้ล 44 กับ 55 ค่ะ สามตัวไม่มีเนาะ มีแต่สองตัวเบิ้ล วิ่งรูด 4 กับ 5 ค่ะ จับตามองเด้อพี่น้อง ของเซียนหนุ่มบ่หลุดค่ะ มาถึงสองตัวพร้อมวิ่งรูด สายวิ่งสายรูดค่ะ เอฟซีของเซียนหนุ่ม 45 58 ค่ะ เพิ่นเน้นให้สองหาง 45 กับ 58 เบิ้ลกะจับตามองค่ะพี่น้อง เบิ้ล เบิ้ลก็มาดี กราบขอบบุญขอบคุณเซียนหนุ่มค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็เอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง ในช่องของเจ๊ตาพารวย เอฟซีใหม่เพิ่นก็คอมเมนต์เข้ามา เพิ่งมาเป็นครั้งแรกค่ะเจ๊ตา ว่าซั่น ติดตามแล้วว่าซั่น กราบขอบพระคุณเป็นอย่างสูงค่ะ ที่เข้ามารับชมรับฟังเป็นกำลังใจช่องน้อยๆ ของเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ ชอบทางเดียวกันก็มาค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ หลุดไปก็กราบขอโทษขออภัยเอฟซีทุกท่านเนาะ คันเข้าคันได้คันหมานก็ดีใจนำค่ะ คลิปนี้ขอให้พี่น้องโชคดี มื้อแลงค่ะ 2 ทุ่มครึ่งกับลาวพัฒนา มื้อนี้ขอให้มีความสุข สุขภาพร่างกายให้แข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเด้อค่ะพี่น้อง ขอให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ